สวัสดีเอฟซีและท่านผู้ชมค่ะ เจอกันหลังผลรางวัลออกเนาะค่ะ วันที่ 3 มกราคม 69 ค่ะ เมื่อวานผลรางวัลไทยออกค่ะท่านผู้ชม ถืกกันบ้างบ่น้อนี่ค่ะท่านผู้ชม นี่ ให้ 74 84 94 เนาะค่ะ ไปออกอยู่เลขหน้าเมิด 94 47 เนี่ย ถือว่าผิดล่ะค่ะท่านผู้ชม ผลรางวัลออก 16 กับ 706 ล่างก็บ่ถูก แนวทางบนเนาะค่ะนี่ ใกล้เคียงที่ 074 นี่ค่ะ ถ้าเป็น 076 ก็จะถูกโต๊ดอยู่ ก็ผิดนั่นแหละค่ะท่านผู้ชม หลักร้อยก็ได้ 0089 เนาะค่ะ แอดมินก็ไปเน้นให้เลข 9 0 ไปอยู่หลัก 10 หลัก 10 ได้ 789 เลข 7 ก็ไปอยู่หลักร้อยเนาะค่ะ เนี่ยสลับกันไปเนี่ยค่ะ แล้วก็เลขหลักหน่วยไปบ่ฮอด 6 คู่คี่ถืกอยู่เด้อค่ะท่านผู้ชม หลักหน่วยเนาะค่ะ ไปบ่ฮอด 6 แหม หลักหน่วย เสียดายเนาะค่ะท่านผู้ชม แต่ก็ต้องสู้ต่อไปค่ะ มันผิดไปแล้วเฮ็ดจั่งใด สูตรมันไม่มาตามนัดเนาะค่ะ สูตรไม่มาตามนัด ก็ไปดูค่ะท่านผู้ชม สูตรพระเอกตลอดกาล ป๊าด ท่านผู้ชม แอดมินว่าจะมาหลัก 10 เพราะว่าเพิ่นเดินมาได้หลักร้อย หลัก 10 หลักหน่วยเนาะค่ะ สูตรนี้ สูตรพระเอกตลอดกาลเลยนี่ค่ะท่านผู้ชม นี่คำนวณได้เลข 7 มาตัวแรกเลยนี่ค่ะ มาตัวแรกเลยเนาะค่ะ ไปอยู่หลักร้อยค่ะ ผลรางวัลออก 706 งวดที่ผ่านมา 9 ไปอยู่หลัก 10 เนาะค่ะ 2 ก็ไปหลักร้อยหลักหน่วยได้นี่ เอา แอดมินก็คำนวณให้ต่องวดแล้วล่ะค่ะ คำนวณให้ต่องวดแล้ว หมดหน้ากระดาษแล้ว จนหมดกันหน้ากระดาษแล้วเนาะค่ะ งวดที่ 18 จะยังเดินดีเดินต่อไหม สูตรใช้หลักหน่วยงวดก่อนมาบวกหลักหน่วยบนปัจจุบันค่ะ 2 บวก 6 เนาะค่ะ 2 บวก 6 เท่ากับ 8 8 บวก 5 เป็น 13 ใส่ 2 ตำแหน่งค่ะ แอดมินมัก 8 พี้ละค่ะท่านผู้ชม เด่นไว้เนาะค่ะ จะมาหลักร้อย หลัก 10 หลักหน่วย ให้เด่นตัวเดียวไปก่อน สำหรับสูตรพระเอกตลอดกาลเนาะค่ะ เดี๋ยวเด้อค่ะท่านผู้ชม แอดมินมีสูตรวิ่งตัวเดียวเนาะค่ะ นี่ เป็นสูตรระยะสั้นค่ะ มาฝากก่อนอื่นเลยค่ะท่านผู้ชม เป็นสูตรร้อยมาลัยตัวเดียวค่ะ เอา สูตรร้อยมาลัย แอดมินประหยัดพื้นที่ค่ะ ร้อยมาลัยอยู่ แต่ว่าคันเนี่ย วิธีคิดเนาะค่ะ ใช้หลัก 10 เนาะค่ะ หลัก 10 บน หน่วยบน 3 ครั้งเนี่ยค่ะ เอามาตั้งเลยค่ะ 9 บวก 8 เป็น 17 เนาะค่ะ 8 บวก 8 เป็น 16 8 บวก 8 เป็น 16 เนี่ยค่ะ 7 บวก 6 เท่ากับ 3 6 บวก 6 เท่ากับ 2 3 บวก 2 เท่ากับ 5 5 ไปบวก 6 คงที่ค่ะท่านผู้ชม บวก 6 คงที่ นี่ เท่ากับ 1 ผลรางวัลออก 145 มาหลักร้อย นี่บ่ปักหลักค่ะท่านผู้ชม มาหลักร้อย หลัก 10 หลักหน่วยได้เนาะค่ะ งวดต่อมาคำนวณได้เลข 5 ค่ะ คิดเหมือนกันเนาะค่ะ นี่ วิธีคิด ไปคิดเบิ่งค่ะท่านผู้ชม วิธีคิดอธิบายแล้วเนาะค่ะ ได้ 5 มาหลัก 10 ค่ะ เนี่ย 252 ได้ 5 มา 895 มาหลักหน่วย งวดที่ผ่านมาคำนวณได้เลข 0 ค่ะ คำนวณได้เลข 0 มาหลัก 10 ค่ะ งวดนี้แอดมินจะพาคำนวณค่ะนี่ หลัก 10 ก็คือเลข 0 มาตั้งค่ะ เลข 6 หลักหน่วยเนาะค่ะ มาตั้ง 3 ครั้งค่ะ 0 บวก 6 เท่ากับ 6 6 บวก 6 เท่ากับ 2 6 บวก 6 เท่ากับ 2 เนาะค่ะ 6 บวก 2 เท่ากับ 8 2 บวก 2 เท่ากับ 4 8 บวก 4 เท่ากับ 2 2 บวก 6 เท่ากับ 8 เด่นที่เลข 8 ซึ่งไปชนสูตรพระเอกเขาเนาะค่ะ เลข 8 เด่นให้เลข 8 ซื้อลอตเตอรี่ติดเลข 8 ไว้ค่ะท่านผู้ชม บนเนาะค่ะ บ่ทันได้การันตีเนาะค่ะ ว่าจะมาเลขหน่วยหลักใดเนาะค่ะ มาหลักใดก็บ่รู้ค่ะท่านผู้ชม แต่ว่าเด่นไว้ก่อน เป็นสูตรเด่น จะมาหรือบ่มาก็บ่รู้ ก็รอผลเนาะค่ะ งวดหน้าน่าจะเป็นวันที่ 17 มกราเนาะค่ะ วันที่ 17 มกรา เพราะว่าวันที่ 16 มกราเป็นวันครู ผลรางวัลจะบ่ออกเนาะค่ะ เพิ่นจะออกวันที่ 17 มกราคม 69 ค่ะ นำมาให้พิจารณาสูตรแรกก่อนเนาะค่ะ เอาไปตัวเดียวก่อนค่ะท่านผู้ชม ค่ะ สำหรับคลิปนี้แอดมินก็ขอกราบขอบพระคุณท่านผู้ชมผู้ฟังทุกท่านค่ะ ที่เข้ามารับชมรับฟังคลิปนี้ ขอให้เอฟซีและท่านผู้ชมทุกท่านโชคดีมีโชค ถูกรางวัลหลักแสนหลักล้าน ถูกลอตเตอรี่รางวัลที่ 1 จนกว่าจะพบกันใหม่คลิปหน้า คลิปนี้สวัสดีค่ะ